ดูอีหลีเด้ 40,000 ก็ถืก แม่น 50,000 40,000 18,000 18,000 ส่วนมาก ค่ะ 5,000 ส่วนมากจะมาจากความฝัน แม่น ได้จากความฝัน แล้วก็บ่เชื่อผู้อื่น เลขดังมาจากทางอื่นก็บ่ซื้อ ซื้อแต่ความฝันเจ้าของ อ๋อ รอบเก่ารถมาถวายให้ 35,000 ก็เลยซื้อ 935 953 เลขมันไปออก 395 ออกสามตัวเลย 395 สามตัวตรง ใช่ มันออก สามตัวแตกก็ได้เลยตัวนี้ งวดก่อนก็ยังมาออกอีก 395 ออกสิได้แล้วเนาะ เป็นกล้องเจ้าผู้งามเลยเนาะบัดนี้เนาะ สึกแล้ว สึกแล้ว ได้ 3 เดือน บวช 5 ปี สึกแล้ว บวช 5 ปี จ้า ได้ 5 ปี 5 พรรษา ก็เลยมาขายส้มตำ ได้มาขายส้มตำ หา เลี้ยงชีพเจ้าของ ประจำหมู่บ้านเลยเด้ ช่วงบวชนี่คือซุงวด สวัสดีค่ะ สวัสดีค่ะ งวดที่แล้วหมู่บ่ได้คักได้แน่ เพิ่นไปได้จังได๋คะ อันเพิ่นไปสะเดาะเคราะห์ เพิ่นเลยไปเห็นธูปเพิ่นจุดไว้ 79 ตรงๆ นางก็เลยซื้ออัน นางซื้อ 79 บนล่างอย่างละ 10 แล้วก็ซื้อ 20 อย่าแม่นถืกสองอัน บนล่าง ทั้งบนล่างเนาะ มันเลยออก 30 ถ้าออก 20 ก็สิได้นำ มื้อเช้าแวะไปหานางอยู่ บ่ได้ถามนางว่านางได้ตัวใด เพื่อนสาวรุ่นเดียวกัน แวะไปหลิ้นนำลาว ลาวถืกดีดีเด้ ก็ลองไปสัมภาษณ์ลาวเบิ่ง อันนั้นก็แม่นคือกันนะ เอาสิให้สัมภาษณ์ ยายเหมย ไปถามเบิ่งแหน่เด้อ ไปสัมภาษณ์ยายเหมยดอก ขี่รถไป ลาวก็สิอยู่เฮือนอยู่ล่ะ แต่ว่านางมักไปตึกปลา ลาวก็ถืกเลขดีดีเด้ ค่ะ ลาวถืกเลขดี ลาวเลขลาวเข้าดีดี ชื่อยายเหมย ส่วนมากเลขของเจ๊นี่สิฝันบ่คะ หรือจั่งใด ส่วนมากฝันเอาจ้า ส่วนมากฝันเอา เลขความฝันบ่คะ แม่น เป็นเลขความฝันตอนบวชนั่น ถืกอีหลีอยู่ อันบ่เคยซื้อเลขถืกรอบแรก 50,000 อยู่ บวชนี่จักปีกว่าจ้า 5 ปี 5 ปี บวชได้ 5 ปี แม่นดูๆ นี่จักงวดติดค่ะ อันก็บ่ได้นั่นเนาะ อันว่าแม่นเข้าทุกงวด แต่ว่าเฮาตีบ่เป็น บ่ได้นับงวด จ้า 5 ปีว่ามันเข้าทุกงวด แต่ว่าแฮ่งตีบ่เป็น แปลบ่เป็น อันนี้ นอกจากเพิ่นบอกตรงๆ จ้า สึกมาโดนไปนี่จ้า ได้ 3 เดือน สึกมา 3 เดือน สึกวันที่ 30 พฤศจิกา ลูกค้ามาบ่เจ๊ ลูกค้ามาเอาของ โอ้ เอาของก่อนก็ได้ครับ จัดการให้เพิ่นก่อน อันคุณนายหยิบเอาเลยจ้ะ อีท เจ๊อีท ส้มตำ เจ๊อีทส้มตำนะคะ ร้านหญิงไทยตะกี้ออกโทรทัศน์อยู่เด้เนาะ กะกี้ขายหนองหาน ก็บ่ได้เข้าปานนี้ ขายดีดี บ่ได้เซาไม้เซามือโดน ตะกี้เคยออกอันทีวีนำ ออกโทรทัศน์นำ ออกช่อง 8 ออกไทยรัฐ พวกหมอลำก็มาเอาสเต็ปนางแล้วไปเต้น โอ้ ตะกี้บ่ได้ผู้ฮ้ายจังซี่ โอ้ ตะกี้ เอ้า ระเบียบก็ลงคำผุน บริษัท RS โป่ง อัน RS แกรมมี่ลงเหมิดแหม โอ้ ได้ไปประกวดร้องเพลงอยู่ตอนนั้น ลงเหมิดเลย โอ้ เขาลังเขาหนองหาน หนองหานเป็นภาพ เป็นคนดังประจำหนองหาน ดังจนได้ออกทีวีนะฮะ จ้า ไปเบิ่งข่าวอยู่เด้ ข้อยเห็นเจ้าอยู่ ข้อยเลยว่าร้านข้อยไปกินประจำตัว ทอนเท่าใดก็จ้า ทอน 25 ทอน 25 ทอน 25 ครับ งวดนี้เลย ขอบคุณค่ะ ไม่ บ่แม่นใบ้หวยบ่ บอกพิกัดร้านตำบักหุ่งเลยค่ะ อันร้านอยู่บ้านยางจ้ะ เลยสี่แยก อันสี่แยกหมู่บ้านมาอีกนิดนึง มาถึงสามแยกก็สิเห็นดอก อยู่ฝั่งซ้ายมือ กันมาจากทางบ้านโนนค่ะ กันมาจากทางหนองเดียว สังเกตเบิ่งเพราะว่าแอดนี่ขับรถผ่านดู ก็เลยว่า เอ้า เพิ่นขายอีหยัง เพิ่นขายส้มตำ เพิ่นก็ใส่ชุดไทยงามแท้ แหมบ่กล้าแวะ สะดุดตาบ่เจ๊ สะดุดตา แต่ว่าไม่กล้าแวะ เดี๋ยวนี้ก็เฒ่าแล้วล่ะ เฒ่าแล้ว แต่งตัวก็บ่ค่อยเป็นเดี๋ยวนี้ ขี้คร้านแต่ง สวยอยู่เด้อ สวย สวย ผลมงกุฎมีจักอันเวทีนะคะ กะกี้ก็ใส่อันนี้แหละ อันนี้เริ่มแรกเลยใส่ ใส่ มีเดเซเบิ่งรูป เดี๋ยวเราถามความเป็นไปเป็นมาก่อน เพราะว่าเพิ่งมาครั้งแรก มันก็ยังบ่ทันได้เฒ่าเนาะ จะแต่งตัว จะแต่งอีหยัง ดังเลยเถอะไป เดี๋ยวสิให้เบิ่งไทยรัฐ กลับมาดัง กลับมาดังอีกครั้งนี่เนี่ย ยึดบ่ พระเจ้ามาหยัง ความเป็นไปเป็นมาก่อนว่าเป็นหยังก็คือใส่ชุดจังซี่ตำบักหุ่งเนาะ นี่เด้ เป็นออกไทยรัฐ เป็นคอนเทนต์ในการตำบักหุ่ง อ๋อ ออกไทยรัฐ ให้เจ๊อีทได้ใส่ชุดไทย ก็บ่ทันฝัน แต่มักส่วนตัว 15 51 ค่ะ 15 51 รอฝันก่อน 15 51 แล้วครับ รอฝันซะก่อน เพิ่นมักเป็นส่วนตัวเพิ่น แต่งวดว่างหันกะฝันว่าได้ใส่สร้อยเส้นงามงามเหลี่ยมยุบๆ อยู่ ค่ะ ฝันว่าได้ใส่สร้อยก็จักสิตีอีหยังดอก งวดก่อนนี่บ่ค่ะ แม่น งวดที่ผ่านมาแล้วฝันว่าได้ใส่สร้อยเส้นใหญ่งาม เหลี่ยมยากๆ แต่ว่างวดก่อนนี่ได้โชคถืกบ่ ก็บ่ซื้อเลข ตั้งแต่ซื้อออกมาหนูบ่เคยซื้อเลข อ๋อ นะ ก็สิซื้อ โอ้ย ซื้อค่างวดละ 8,000 ก็เล่นแบบว่า อยู่ในนั้นมันบ่มีค่าใช้จ่ายหยังเนาะ ค่ะ เทิงเฮาก็ถืก เฮาก็มีเงินมันเล่นจังซี้ ฝันดีพร้อมเด้ จ้า ฝันดี เพราะว่าภูมิเพิ่นให้แม่นเนาะ แม่น ขนาดเจ้ามือยังถืกนำคนละแสนเนาะ เอื้อยกับน้องเนาะ ไปเว้าสู่ฟังว่า ฝันว่าเครื่องบนน่ะรอบ เพิ่นเอารถมาถวายให้ ราคา 35,000 เลขมันออกเลย 395 ถ้างวดนั้นเจ้ามือบ่เขียนให้หนูผิด หนูสิได้เท่าใด 1,800 กับอีก 50,000 68,000 เขาเขียนผิด เขาเขียนล่างให้ 95 นั่น แสดงว่าช่วงนั้น หนูเอามาเสี่ยงไว้ใต้หมอน หนูซื้อมาแล้วหนูบ่เช็คเบิ่ง ค่ะ ซื้อมื้อเลขสิออกพร้อม ย่างไวๆ มาซื้อเขา 95 นั่น มันเลยออก 395 ใครอยู่ได้เลขโต๊ด 18,000 เนาะ อ๋อ เป็นจ่ายบาทละ 900 บ่ได้ตรงได้โต๊ด จ้า ได้โต๊ด ค่ะ แต่ว่าผู้ขายเพิ่นเล่นหกประตู เพิ่นก็ได้คนละแสนเองข้างนอกเพิ่น ที่เจ้าขายเอง เจ้าเล่นเป็น แต่กี้นี่แสดงว่าคันนั้นได้เลขมา คันมีคนถามก็บอก แล้วเขาเจ้าก็ถืกนำ ยามมาบิณฑบาตนี่แหละแม่ออก เจ้าสิมาถาม อ๋อ แบบไปวัดจังซี้ แล้วก็คนก็แชทมาถาม อ๋อ ค่ะ ทางโทรศัพท์แชทมาถาม ถามเลขตัวนั้นตัวนี้ เมื่อกี้มันก็ หนูก็ถืกดูอีหลีเด้ 40,000 ก็ถืก แม่น 50,000 40,000 18,000 10,000 ส่วนมาก ค่ะ 5,000 นั่นล่ะ ส่วนมากจะมาจากความฝัน แม่น ได้จากความฝัน แล้วก็บ่เชื่อผู้อื่น เลขดังมาจากทางอื่นก็บ่ซื้อ ซื้อแต่ความฝันเจ้าของ อ๋อ ค่ะ แต่ว่างวดวันที่ 16 นี่ยังบ่ฝัน ยังบ่ทันได้ฝัน แต่เลขมา แต่มัก 15 51 15 51 1551 เนาะ จ้า เป็นความมัก จ้า จ้า ก็สิมักปี มักปีเกิดเจ้าของ อ๋อ เกิด พ.ศ. 15 อ๋อ จ้า เกิด พ.ศ. ใกล้สิได้ 52 ปีแล้วนี่ เดือนพฤษภา 22 โอ้ บ่ใส่ 52 นำบ่ซั่น เอาเมื่อกี้ ก็ 15 52 แล้ว 15 5152 แล้วเนาะ มันใกล้ๆ กัน 51 52 51 52 เมื่อกี้ก็ทอน 25 บาทครับ แม่น พากันว่าใบ้เลขไหม ติแม่นอีหลีตัวนี้ จ้า แต่ว่าเราก็ต้องมารอความฝัน จ้า อีกเนาะ จ้า จ้า เดี๋ยวบัดนี้ก็สิ คันขี่ผ่านมาก็สิมาแวะเด้บัดนี้จ้า จ้า อยากแนะนำไปหายายเหมย ยายเหมยแม่นอีหลี ยายเหมยก็แม่น ผู้ใดล่ะ อยู่ไสเนาะ เหมยอยู่ไสครับ เหมย อยู่คุ้มโน่นน่ะ ชื่อว่าเหมย ขี่รถไปถามเพิ่นโลดอยู่อัน ขี่เลยไปเลยไป มันสิมีอัน ฮอดวัดไปค่ะ ไปเลยวัดไปเด้ เลยวัด ถามว่าบ้านยายเหมยอยู่ไสจ้า ว่าจั่งซี้ คือคู่ค้าเก่งเลขเถอะไป ใช่ มันจะแม่น นั่งนั่นก็ได้ อันนั้นก็แม่น อันนั้นเป็นสูตรคำนวณบ่ ฮะ อันนั้นเพิ่นฝันหรือสูตรคำนวณ ส่วนมากเพิ่นก็สิคำนวณเอาหรือฝัน หนูก็บ่ คำนวณนำ ปั๊บเทียบกับฝัน แม่น แม่น แต่ว่ากับสำหรับเจ๊อีนี่ส่วนมากจะฝัน ฝันยังค่อยซื้อ คันบ่ฝันก็บ่ซื้อ เลขผู้อื่นดังๆ มากก็บ่ซื้อ แล้วก็สิแค่สิคุยกันว่าฝันได้แต่ใด ว่าแต่เลข จ้า ตัวนี้มาแต่ใด จ้า กับหมู่ แชทถาม กับเจ๊อีหยังก่อน แม่ น กับเจ๊เหมย เจ๊เหมย เจ๊เหมย เจ๊เหมยลี่ ลองไปถามเพิ่นเด้อ เพิ่นแม่นๆ งวดวันนั้นเพิ่นก็ถืก แสดงว่าแม่นแพ็คคู่ตัวนี้ ใช่ ใช่ เพิ่นถืกดูพร้อม ค่ะ คุณนายนั่นน่ะ อ๋อ ผู้นั้นเพิ่นลงทุนเนาะ จ้า เพิ่นมักทั้งนี้ จ้า อันนี้เจ๊อีตั้งแต่สึกออกมาแล้วนี่ก็ บ่แทงหวย อ๋อ เพราะว่าก็มาเปิดร้านขายส้มตำเนาะ ขาย เอาเงินมาหมุนเวียน จ้า ก็แต่ว่าคันฝันได้คัก ฝันคักๆ จ้า ฝันคักๆ ซะก่อน ส่วนมากการฝันนี่เพิ่นให้เป็นโตไปเลยแม่นบ่ค่ะ ให้เป็นโตก็ให้ ส่วนมากสิให้เป็นปัญหา เป็นปัญหา เป็นปริศนา เป็นปริศนา แล้วเฮามาแปลเอา มาแปลเอา ในตัวลอตเตอรี่อยู่เลย แต่ว่าคันแปลออกมาส่วนมากมันก็สิเข้าเป๊ะ อาจสิบ่เป็นตัวตรง อาจสิเป็นตัวกลับจั่งซี้แม่นบ่ค่ะ จ้า เดี๋ยวไปเก็บว่า ส่วนมากมันจะเป็นจั่งซั่นล่ะพี่ จ้า บัดนี้ให้ฝากแนวทางโค้งสุดท้ายของเจ๊อี๊ดเนาะ งวดวันที่ จ้า ได้ ครับ ขอบคุณครับ ด้วย โชคๆ หมานๆ สาธุ สาธุ จ้า